What are you looking for? I'm looking for half snake. Push. Hello public, এই মুহূর্তে আমরা আছি সেই ভাইরাল ফুচকার দোকানো, যেখানো মানুষ বিভিন্ন জায়গা থাকি আইরা ফুচকা খাওয়ার লাগি। আজকে আমিও আইছি, দেখউক্কা তারা কিলা ফুচকা বানায়। এই মুহূর্তে আমরা মাতমু ভাইরাল ফুচকার মালিক কলিজারুনর লগে। আচ্ছা, আপনারা ডেইলি কত প্লেট ফুচকা বেচইন? ইতার হিসাব কিলা দিমু? ফুচকা খাওয়াইয়াও কুল পাইরাম না। অতা গনার সময় আছে নি? মানষে আবাদির লাখান খাইরা। লাগে বাংলাদেশর জাতীয় খাবার অইলো ফুচকা। আচ্ছা, আচ্ছা, দৈনিক কত টাকার ফুচকা আপনারা বেচইন? ভাই, আপনার মোবাইলটা লইয়া হরইন চাইন। ইতা জবানবন্দি ফ্রি টাইমে লইন যেন। ও ভাই, আরো খাইতাম। এই, দুই প্লেট খাইয়া আরছস, আর না, আইজ আর টেকা নাই। না, আমি আরো খাইতাম। কইলাম নু আজকে টেকা নাই, কাইল খাবাইমুনে। এরে ভাইসাব, তুমি আমারে কইরায় ভাই, আমার চাচিরে ডাকরায় আফা। দূর বেটা, তোর চাচি, আমার তো নায়। তাইনরে দেখতে তো চাচি লাগে না, তাইন দেখতে কত ইয়াং। বদরুল, তুই তোর কাম কর। আইও, ছবি তুলিলাও। ছবি তো একটা তুলতায়। আচ্ছা। আফা, আমি আপনার লগে একটা ফটো তুলি। আইও ভাই, তুলিলাও। দেখি, একটু রক্ষা পাইছো। দেখি। কিতা গো কাট্টুশ আলীর বউ, কিতা কররা? ব্যবসা তো খুব ভালা জমাইছো। আসসালামু আলাইকুম চাচা, ফুল প্লেট দিতাম না হাফ প্লেট? আমি তুমার ইতা খাওয়াত আইছি না। দাদা আইছইন মনে হয় দেখাত, দর্শক। আচ্ছা, আমারে কাট্টুশ আলীর নাম্বারটা দেও চাইন, এক দরকারে আমার তার লগে মাতা লাগে। এখন তো ব্যস্ত সময়। আচ্ছা, দিরাম। চাচা, অউ নেউক্কা, দিছি নাম্বার। এক প্লেট দিলাই, বাড়িত নিয়া খাইবা নে। না গো মাই, ধন্যবাদ, আমি ইতা খাই না। আচ্ছা গো মাই, তুমার চুলর ই অবস্থা কিতা? চাচা, একটু স্মার্ট থাকা লাগে। বিভিন্ন জাগা থাকি মানুষ আর, ফুচকা খার, ছবি তুলের, এরলাগি নিজরে একটু ডিফারেন্ট রাখা লাগে। ওহো আচ্ছা, ইতা আমি বুঝি না গো মাই। তে যাইগি, ব্যবসা করো। জি আচ্ছা চাচা, আপনে মুরব্বি মানুষ, মন থাকি দোয়া করবা যাতে আমার ব্যবসা আরো ভালা অয়। Hello, who is speaking? Kattush আলী, আমি তুমার সুন্দর খাঁ চাচা। চাচা, আপনার ফোন পাওয়া আর আমাবস্যার চাঁদ পাওয়া সমান কথা। হঠাৎ কিলা মনো অইলো চাচা আমার কথা? মনো তো অয় রে বা, নাম্বার নাই দেখি আর যোগাযোগ অয় না। তউ কিতা কররায় তুমি? আপাতত তো চাচা একটা জিনিস গবেষণা কররাম, বুঝছইন নি? আমরার দেশো যেলা বাদিয়া গোষ্ঠী আছে না নি, ঠিক অলা বাদিয়া গোষ্ঠী লন্ডনো আছে, ইতা নাওর মাঝে থাকে। পার্থক্য অইলো গিয়া রিয়া, আমরার দেশর ইগুন থাকইন কাঠর নাওর মাঝে, আর ই দেশর ইগুন থাকইন স্টিলর নাওর মাঝে। অউ তো। হাছা নি? ইখান অউ পয়লা হুনলাম। কিন্তু চাচা, বিষয়টা অইলো গিয়া আর কি, আমি যে বিষয়টা লইয়া গবেষণা কররাম, আমরার দেশর ইগুন্তর গেছে তো হাফ থাকে না নি কটা, বুঝছইন নি? অখন ইগুন্তর গেছে হাফ আছে নি না নাই, অউ জিনিসটা লইয়াও আমি গবেষণা কররাম। আচ্ছা, যাই হোক, যে কারণে তুমারে ফোন দিলাম, তুমি লন্ডন আছো, আল্লায় দিলে বালা টেকা পয়সা রুজি কররায়। জি অয় চাচা, ইতা আপনারার দোয়া, বুঝছইন নি? চাচা, দিতাম নি কিছু পয়সা উইসা, বুঝছইন নি? বাজার খরচর লাগি বা দায় ডাক্তরির লাগি, লাগবো নি? ধন্যবাদ ভাতিজা, কইছো, আলহামদুলিল্লাহ। আমি আল্লায় দিলে বালাউ আছি, আমার টেকা পয়সা লাগতো নায়, আমি ইতার লাগি ফোন দিছি না। ও আচ্ছা, না কই দেশ থাকি ফোন যেগুন আয়, ইগুন তো মনো অইলো খালি টেকার ফোন আয় চাচা, বুঝছইন নি? যাই হোক, আপনে যেটার লাগি ফোন দিছইন কউক্কা। না, ফোন দিলাম, তুমার বউয়ে গাঁওত একটা দোকান দিছইন, ফুচকা চটপটি অতার। জি অয় চাচা, আলহামদুলিল্লাহ বালাউ চলের। আপনে যাইন যান, আমি কইয়া দিমু নে, বুঝছইন নি, আপনার গেছে কুনু টেকা পয়সা লইতো না। আমি ইতা খাই না রে বাবা। হুনো, ইনো নানা জাগা থাকিয়া নানান মানুষ আইন, আড্ডা দেইন। ঘরর বউ তুমার, তুমার তো একটা আত্মসম্মান বোধ আছে। ইদানিং বিষয়টা বড় দৃষ্টিকটু লাগের। চাচাজি, আপনে আসলে কিতা কইতা চাইরা, আমার অখানতা কউক্কা চাইন বিষয়টা। না কইরাম, ঘরর বউ হেফাজতে ঘরর সুরক্ষিত রাখাটা বালা না নি? আর তুমার তো ইলাখান অবস্থার সৃষ্টি অইছে না যে তুমার বউয়ে রুজি করিয়া সংসার চালাইতে অইবো। চাচাজি, মাইন্ড করইন না যান, আপনে আসলে বুঝছইন নি, বর্তমান যুগর লগে আপনে আপডেট অইতা পারছইন না, আপনে এখনো ব্যাকডেটেড রই গেছইন। নারীরা আইজকে কিতা না করের, আইজকের এই দিনো নারীরা কুন কুন জিনিস করের না, অউ জিনিসটা কউক্কা। নারী উদ্যোক্তা, নারী ডাক্তার, নারী পাইলট, নারী এসপি, নারী ডিসি, এমনকি নারী প্রধানমন্ত্রী। ঠিক আছে তুমার কথা, কিন্তু স্বামী হিসাবে স্ত্রীর সুরক্ষার দায়িত্বটা তো তুমার উপরেউ বর্তায়। চাচা, I am not a milk baby, আমি ফিডার খাই না। আপনে এক কাম করউক্কা, আপনে আপনার চরকাত বা সারা বদনে আপনে আপনার তৈল মর্দন করউক্কা, বুঝছইন নি? আমার পরিবারর ওই যে খুশকর চুল লইয়া দুশ্চিন্তা না করলেউ অইবো। ঠিক আছে, আমি আমার দায়িত্ববোধ তনে তুমারে জানানি মনো করছিলাম, এর লাগিউ আমি কল দিছলাম। আর যখন তুমি আমার কথারে তাচ্ছিল্য আকারে নিছো, তখন আমার ইনো নীরবতা পালন করা ছাড়া অন্য কুনু উপায় নাই। যাই হোক, জীবন তুমার, সংসার তুমার, বউও তুমার, অতএব সিদ্ধান্তটা তুমার। জি অয় চাচাজি, অউ আপনে জাগাত গেছইন, পুরা জাগা মতো গেছইন। ঠিক আছে ভাতিজা, বালা থাকিও। আর একটা কথা হুনো, বিশ্বাস বালা, তবে অন্ধবিশ্বাস আর অতি আত্মবিশ্বাসের ফল কিন্তু বালা অয় না। রাখি। হুনলাম মানুষ বুড়া অইয়া হারলে বাইচ্চাইন্তর লাখান অইযায়, কিন্তু বেচারা তো পাগল অইগেলো। বুঝলাম না, ইতার গেছে হাফ আছে নি? হাফ তো একটু দেখি না। কিতা অইলো? চুপচাপ বই থাকলায়, কিছু মাতো না কেনে? কিতা মাততাম? ডেইলি এক গাছর তলে বইয়া গপ। একটা দিন একটা বালা রেস্টুরেন্টো লইয়া বইয়া গপ করলায় না। আমি তো চাই তুমারে লইয়া রেস্টুরেন্টো যাইতাম, কিন্তু তুমি তো যাও না। কও তুমার প্রবলেম অইবো, ইলান যাইতে পারতায় না। আমি যাইতাম কিলাতে? তুমি জানো আমার ফ্যামিলি কিলা। আচ্ছা, আও, আজকে তুমারে ফুচকা খাওয়াইমু। ফুলজান চাচির ফুচকা দোকানো নি? হয়, হয়। না, না, আমি ইখানো গেলে আমার ঘরো খবর যাইবো, আমি তুমার লগে বইয়া ফুচকা খাইছি। আচ্ছা, এক কাম করো, তুমি ওখানো বও, আমি গিয়া লইয়া আই, বাদে দুইজনে বইয়া একলগে খাইমু নে। ও জয়তুন, খাড়াও, খাড়াও, খাড়াও। কিতা কররায়, বালা আছো নি? জি, আমি বালা আছি, আপনে বালা নি? আছি, আছি, আছি। বাজার বাও, যাই হোক, তুমারে পাইলাম, বালা অইছে। আমি তো মন মন তুমারে তুকাইরাম। আমারে তুকাইতা কেনে? দরকার অইলে আমারে ফোন দেও না করাও। আচ্ছা, ইতা মাত বাদ দেইন। আমারে কিতার লাগি তুকাইরায়, অকটা কইন। না, ও তো কইরাম, কই আমার থিওরিটা বুকিং দিয়া দেও না কেনে। ইয়াল্লা, এখন থিওরি পাস করছো না নি? ও কতবার থিওরি করছো? ইতা শরমর কথা, আর কিতা কইতাম। 41 বার, 41 টাইমস, বুঝছো নি? পাস করতাম পারলাম না। আমার প্রিপারেশন বালা থাকে। আমি সেন্টারো যাওয়া বাদে, ওতা কিলা সেন্টেন্সরে কিলা চেঞ্জ করি দিলায়, বুঝছো নি? আমি আউলা জাউলা অইযাই, বুঝছো নি? আমি অন্য জাগা দিয়া বেড়া খাইলে আমার প্রিপারেশনটা কিন্তু বালা থাকে। তুমি তো একটা জিনিস বুঝরায়, যদি মনো করলাও ড্রাইভিংটা পাস না করতাম পারি, কিন্তু ই দেশো চলাটা কত ডিফিকাল্ট, ই জিনিসটা তো তুমি বুঝরায়, বুঝছো নি? এর মাঝে তো আমার মান সম্মানর একটা বিষয়। আপনে 41 টাইমস থিওরি করছো, আল্লাহ জানইন কতবার প্র্যাকটিক্যাল করবায়। Don't worry about practical. Practical মনো করলে ইটা আমি চকুর পলকে শেষ করি আইমু। আমার গাড়ি চালানি লইয়া, বুঝছো নি, গাড়ি সম্পর্কে, ইঞ্জিন সম্পর্কে আমার বিরাট ধারণা আছে। আমার দেশো থাকতে হুন্ডা আর মোটরসাইকেলর বাদে মনো করলা baby taxi, tempo, এবার আমরা পারিবারিকভাবে কিন্তু আলোর ট্রাক্টর আছিল দুখান, আলোর ট্রাক্টর চালাই আমার রাত ক্লিয়ার করছি পয়লা, বুঝছো নি? ইটা লইয়া কুনু চিন্তা করা অইতো না। আত পুরা ক্লিয়ার আছে। প্র্যাকটিক্যাল মনো করলে আমি চকুর পলকে পাস করি আইমু। খালি থিওরিটা বুক দিয়া দেও। আচ্ছা, রাইতকে আমি থিওরি বুকিং করিয়া দিমুনে। আইজ রাইত দিলেই অইবো। ও, আইজ রাইত দিমুনে। কনফার্মেশন পাইয়া আমারে জানাইও। আচ্ছা, আচ্ছা, আজকে রাত্রে তুমার গেছে তো আমার হকলতা আছে, প্রভিশনাল লাইসেন্স যেটা আছে। ও, সবটা ওগুলা আছে। আজকে দিলেই, হ্যাঁ? আচ্ছা, আচ্ছা, ঠিক আছে, thank you Joytun Begum. Thank you so much. You always help me. I really appreciate that. আমি মানষর লগে মাতি। ইবার মাথা বান্ধিয়া থিওরি পাস করা লাগবো। প্র্যাকটিক্যাল লইয়া চিন্তা নাই। ইটা তো মনো করলাও ওলা পাস করিয়া আইমু। অত ইটা চালাইতাম পারমু। ইটা আর কত কত গাড়ি চালাইছি। আলো ট্রাক্টর চালাইছি, তো ইটা গাড়ি কিতা? ইটা তো কিচ্ছু নাই। হুকনা মুখে চালাইতাম। চাচি, কিতা কররায় গো? এ বদরুল, অনলাইনো সার্চ দিয়া বালা এগু চউখর ডাক্তরর ঠিকানা ওগুরে দে। বালা চউখর ডাক্তর তো জহিরুল হক হোসেনপুরি স্যার। তান গেছে যাগি, তাইন বালা চউখর ডাক্তর। আচ্ছা গো মাই, আমার ভুল অই গেছে। অখন বালা করি এক প্লেট ফুচকা বানাইয়া দেও। আমার ফুচকা সবর লাগি সমান। জাল বেশি না কম? যারার মতো দিলাও, মিডিয়াম। এই, কিবা কই যা? কোনো মিয়া খাইছে রে? না, আমি ইনো খাইতাম নায়। প্লেট আনিয়া দিমুনে। না, তুই প্লেট লইয়া যাইতে পারতে নায়। তুই এক কাম কর, তুই পার্সেল নাকি? ওই দে প্লেট। আমি তো খাইয়া দিলাইমু আনিয়া। আমি কিতা প্লেট লইয়া দেশাই দিমুনি? আচ্ছা, এই, তুই মাতিস না। ওবা, যাও, খাইয়া তাড়াতাড়ি প্লেট দিলাইও আনিয়া, বুঝছো নি? আমার কাস্টমার ভরা। চাচি, আমি একটু পেশাব করি আইরাম। আচ্ছা, যা। আর আইতে সময় বালা করি আত ধুই আইস, সকাল আইস। আচ্ছা। ওগো, আমারে তাড়াতাড়ি দিলাউকা, আমি যাইতাম গিয়া। দিরাম, দিরাম। যদি মজা পেতে চাও, জংলার ভিতরে এসে চুপি চুপি খাও। হ্যালো। হ্যালো, কিতা বিষয়? তুমারে অত সময় ধরি ফোন দেই, খালি এনাদার কল দেখায়, কিতা কাহিনি কিতা? কাস্টমার একজনে 15টা ফুচকা কালকে হোম ডেলিভারি নিতো, অউ মাতাত আছলাম। ই তুমি অত পাগল অই যাও কেনে? আমি পাগল অইতাম না, তে আর কে পাগল অইতো? আর কেউ পাগল অওয়ার আছে নি? আমি কইলজার লাগি কতজন পাগল অইয়া পাবনাত যাওয়ার উপযোগী। কিতা? কিতা কইলায়? আচ্ছা, উলি করিও না, আমি ইতা ঢং করছি। হুনো কইলজারুন, তুমি দুনিয়ার যেকুনু বিষয় লইয়া ঢং করো, যেকুনু বিষয় লইয়া তামশা করো, আমার কুনু আপত্তি নাই। কিন্তু ইতা বিষয় লইয়া মানে ঢং ইগু মানে আমি মোটেও সহ্য করতাম না। ই জিনিসটা মনো রাখিও। আমার ইতা জিনিস আমার একবারে ভালা লাগে না। আচ্ছা, ঠিক আছে জনাব, মাথা ঠান্ডা করউক্কা। এখন কউক্কা, আপনার শরীর ঠিক আছে নি? খাওয়া দাওয়া করছইন নি? খাইরাম তো, কিন্তু খানিত বইলে দুইটা জিনিসে পীড়া দে। একটা অইলো গিয়া আর ইয়া তুমারে ছাড়া খাইরাম, আর আরেকটা অইলো গিয়া তুমার আতর খানি মিস কররাম। অত যখন মিস কররায়, আমারে তো নিলে গিয়াও পারো। আমি চেষ্টা কররাম তো, আমি চেষ্টার কুনু ত্রুটি কররাম নি। তুমি চিন্তা করিও না, খুব শীঘ্রই একটা ব্যবস্থা অইবো। আচ্ছা, ঠিক আছে, তে আর এখন আমি রাখি দেই, বাক্কা লেট অই গেছে, সকালে আবার উঠতাম। ও হারাক্কারে রাখিতায় নি তে? আচ্ছা যাও, ঠিক আছে, ঘুমাই যাও, আমি দিমুনে সকালে কল। আচ্ছা, ঠিক আছে, ভালা থাকিও। ওকে, by, good night. উফ, হায় রে হায়। আমারে দুই প্লেট ফুচকা পার্সেল ধরবো। দিরাম তুরা বাদে, তুরা দিরং অইবো। বও। আচ্ছা, বালা করি দিও। কাইলকু কিন্তু খাইয়া পেটো বিষ করছে। তোর বর ফসা, তুই ফুচকা খাইস না। ইলা মাতো কেনে গো ভাবি? তুই যেলা মাতলে, আমি ওলা মাতলাম। আচ্ছা রে গো, বাদ দো, জলদি দিলাও, আমি যাইতাম আরো কানো। ও তো লাইনো আইছো। ফাঁসার গুটি আমার বায় মারিও না। ফাঁসা খেলাইয়া ফাঁসার ঘরর ম্যানেজার আমি। হ ভাই, যাবো। শেষ নি? ওই চাও সব কিন্তু। ছবি তুলি একটা। প্লেট তুলো উপরে দি। চাও, আইছো। ইয়েস। প্লেট তুলো উপরে। এ বদরুল, দোকানটা দেখ, আমি বাথরুম থাকি আইলাম। আচ্ছা। ও বদরুল, তোমার চাচার কপাল জবর বালা। জনে তনে হকলতায় দিলাইছইন আল্লায়। আমরার টাটা বড়া কপাল, খালি দেখরামউ। আল্লায় চউখ দিছইন দেখার লাগি, খালি দেখো। ওই রে ভাই, দেখরাম, তোর চাচিরে দেখতে দেখতে আমার চউখর দ্যুতি কমি যার। কিতা? কিতা কইলে? না, কিচ্ছু নায়, জাল কমাইয়া দিত রে ভাই। এরে হুনো, বালা অইতে পয়সা লাগে না, তাও যদি 200-400 লাগে, আমার কাছে নিও কি? Good morning. তোমার আব্বা ঘরো নি? না, কেনে? আল্লায় বাঁচাইলা। ঘরো না থাকলে আল্লায় বাঁচাইলা আমারে। কুনু দরকার নি? দরকার নি মানে? তোমার লগে তো আমার বিরাট দরকার। কাইলকু আমার থিওরি টেস্ট, বুঝছো নি? তুমি আমার লগে যাওয়া লাগবো। আমি কাইলকু যাইতে পারতাম না। ই কিতা কও? তে আমি যাইমু কিলা? ট্যাক্সি ডাকিয়া যাইনগি। অখন তো আমার চাঙ্গে বাস। ট্যাক্সি ডাকিয়া গেলে তো অইতো নায়। বিষয়টা অইলো গিয়া, তুমি আমার লগে সেন্টার পর্যন্ত যাওয়া লাগবো। আর না তো আমি বেড়া লাগি দিমু। কাইলকে আমার কাম আছে। আচ্ছা, দেখি কিতা করা যায়। আচ্ছা, দেখি কইলে অইতো না। তুমি এক কাম করো, তোমার অউ কামর শিফট চেঞ্জ করো। আর না তুমি সিক্কল মারি দেও, বুঝছো নি? সিক্কল মারি দেও, আমারে অখানতা থাকি উদ্ধার করো, বুঝছো নি? সোনা বইন্য, আমি কুনু সুরত অখানতা থাকি উদ্ধার অই যাই, বুঝছো নি? আচ্ছা, আমি কল দিয়া জানাইরাম। আইতায় নি ঘরো? না, না, দুয়ার বন্ধউ থাকি, ঘরো আর অখন আইরাম না। তোমার আব্বা আইয়া পাইলে 1000 প্রশ্ন করবা, বুঝছো নি? তুমি যে কুনু উপায়ে, আমি তোমার অপেক্ষায় থাকলাম, তুমি যে কুনু উপায়ে একটা ব্যবস্থা করো, তুমি আমার লগে যাওয়া লাগবো, আর না আমি বিপদো পড়ি যাই। ঠিক আছে নি? আচ্ছা, তে আমি জানাইমুনে ফোন করিয়া। জানাও, আমি অপেক্ষায় থাকলাম। আচ্ছা, তে। আচ্ছা, তে ভালা থাকিও। আচ্ছা, ভালা থাকিও। আমি কিন্তু অপেক্ষায় থাকলাম। কি একটা বিপদো আছি, হ্যাঁ? কিতা বিষয়? আমি তোমারে অত ফোন দেই, তুমি কার লগে মাতরায়? তুমি ফোন দিয়া অত পাগল অই যাও কেনে? আমি জরুরি এক বিষয়ে মাতো। আমার থাকি তোমার জরুরি কিতা? তোমার থাকি অত জরুরি নায়। কালকে একটা চ্যানেলে প্রমোশনাল ভিডিও বানাইতো আমার দোকানো। অউ তারার লগে মাতাত আছলাম। আচ্ছা, আমারে একটা কথা কও চাই, বাংলাদেশর মানষর কিতা রাইতকু ঘুম নাই নি? ই হকল জাতর মাতর লাগি রাইত কেনে? হে, দিনো মাতা যায় না নি? অত পাগল অই যাও কেনে? আমি যেদিন মারা যাইমু, হেদিন কিতা আমার লগে কবরো যাইবায় নি? হয়তো তোমার একলা থাকা লাগবো। এখন তো আর তুমি মরছো না, এখন তো তুমি বাঁচিয়া আছো। আচ্ছা ঠিক আছে, মাথা গরম করিও না, ঠান্ডা থাকো। আমি কুনুখানো গেছি না, আমি আছি। তুমি থাকা লাগবো, তুমি থাকা লাগবো। আমি সব জিনিস কররাম খালি তোমার লাগি। সবতা কররায়, কিন্তু দূরই থাকিয়া। আরে বাবা, দূরই তো আর আমি ইচ্ছা করি আছি না, আমি পরিস্থিতির শিকার। ই জিনিসটা তো তুমি বুঝতে অইবো। বুঝরাম, আর বুঝিয়াও আছি, কিন্তু। কিন্তু কিতা? না, কিছু না। কই গেলায় গো? চাচি কই গেলা? ও চাচি, চাচি কই গেলায় গো? এই লেখাটা আমরার শেষ কথা। আইজ 7 বছর তুমি লন্ডন আছো। প্রথম বছর সবতা ঠিকঠাক আছিল। ভাবতাম হয়তো সামনর বছর আমরার দেখা অইবো। কিন্তু এই সামনর বছর কইতে কইতে 7 বছর। আমি জানি তুমি চেষ্টা কররায়। তুমার সেটেলমেন্ট, কাম, টেকা পয়সা, একটা বিশাল এক যুদ্ধ। কিন্তু আমি জানি না আমি এই যুদ্ধর মাঝে তুমার মানুষ রইছি কিনা। আমি আর এই দূরত্বর যন্ত্রণা বইতাম পাররাম না। আমি একজনর লগে তুমার থাকি অনেক দূরই যাইরামগি। হে হয়তো তুমার মতো নায়, কিন্তু প্রতিদিন আমার কান্দাত ছায়ার মতো খাড়া অইছে, যে একটা একজন স্ত্রী হিসাবে বছরের পর বছর পাইরাম না। আমি হয়তো একজনর লগে যাইরাম, কিন্তু তারে বালা পাইয়া না, বরং কাছে পাওয়ার লাগি। আমি তারে বালা পাই কিনা জানি না, কিন্তু আমি আর নিঃসঙ্গ নায়। তুমার প্রতি আজীবন আমার সম্মান থাকবো। তুমি আমারে ছাড়া বালা থাকিও। চাচি? হ্যালো চাচি, কই গো তুমি? আমি অত সময় থাকি আইয়া বার চাইরাম। বদরুল, আজকে থাকি ফুচকার দোকান তুমার, তুমি বালা থাকিও। চাচি, তুমি ইতা কিতা মাতরায় গো? হ্যালো, হ্যালো চাচি। হ্যালো, কাট্টুশ আলী, কিতা কররায় বা? আমার হকলতা শেষ চাচা, আমার হকলতা শেষ। কান্দিও না, আমি তুমারে আগেও কইছলাম, বউরে স্বাধীনতা দেও, সম্মান দেও, তবে নিরাপত্তা এবং সতর্কতা অবলম্বন, ইটা অইলো তুমার দায়িত্ব। যদি তুমি সময় মতো বুঝতায়, তাইলে হয়তো আজকের দিনটা আর আইতো না। আমি ভুল করছি চাচা, আমি ভুল করছি। প্রবাসো থাকিয়া খালি টেকা ফাটাইলেউ দায়িত্ব শেষ নায়। আমি তো বিশ্বাস করছিলাম চাচা, আমি বিশ্বাস করছি চাচা। বিশ্বাস বালা, কিন্তু অন্ধবিশ্বাস বালা নায়। হুনো, দূরত্বর সম্পর্ক টিকাইয়া রাখতে অইলে ভালোবাসার পাশাপাশি দায়িত্ব এবং সচেতন থাকা জরুরি। চাচা, অখন আমি কিতা করতাম চাচা, অখন আমি কিতা করতাম? একটা ভুল মানেও জীবন শেষ নায়। এখন যেটা করণীয়, ইটা অইলো শিক্ষা। নিজেরে শক্ত করো আর অতীত ভুলিয়া সামনে আগাও। জীবন তুমার, তুমার জীবনের দায়িত্ব তুমারেউ নেওয়া লাগবো। শারীরিক দূরত্বই মানসিক দূরত্ব বাড়ায়। এখন খালি তুমি তুমারে বালা রাখিও। রাখি।